아이다에서 사이드 사이드 쿠카라차로 스텝. 네, 이어서 네. 네, 설명해 주시죠. 저희가 사이드 스텝으로 간 거, 사이드 네. 쿠카라차였죠. 네, 사이드 쿠카라차, 여기서 쿠카라차 다음에, 여기서 펜싱 라인, 그 다음에 언더암 턴을 하시고, 네. 인투 팬으로. 네, 음. 네. 네, 하시고 싶은 설명해 주시죠. 네, 우선 여기서 이제 제가 자꾸 이제 스텝이냐 쿠카라차냐 뭐 이랬는데요. 네. 계속 연속해서 저쪽으로 간다면 사이드 스텝이지만 전에 네. 얘기 드린 것처럼요. 네. 여기서 쿠카라차니까 여기서 바로 다시 복귀를 하셔야죠. 이쪽 예. 리플레이스로. 네. 네, 그래서 이때 조심하셔야 되는 건 여기 아이다가 끝나고 네. 머리, 헤드가 너무 이쪽으로 이렇게 빨리 기우는 거. 이건 대부분 자기가 쓰러진 거죠. 네네. 그게 아니고 여기서 코어, 센터, 네. 이 배, 배꼽, 단전 네. 여기를 컨트롤을 잘 하셔서 여기에서 나의 지금 프리레그 지금 힘이 없는 이 발을 네. 잘 갖다가 놓으신 다음에 네. 회전이 다 됐고 그걸 확인 후에 사이드로 가시라. 네, 그냥 이렇게 가지 말고요. 여기서 아이디어 끝났다고 네. 그냥 이렇게 가거나 예, 예. 아니면 뭐 머리는 안 가는데 발만 막 이렇게 빨리 빠지거나 네. 이거 아니고 여기서 회전 후에 네. 사이드로 쿠카라차 가시고 여기서 또 체중 이동 확실히 해주시고 네. 그 다음에 여기가 또 펜싱 라인이 펜싱이라고 하니까 또 암 액션을 좀 해주시고 네. 그 다음에 또 사이드로 가시고 네. 여기서부터는 약간 바리에이션 같은 거예요. 네. 언더암 턴이 바리에이션이에요. 왜냐면 언더암 턴이 이리 갈지 저리 갈지 저리 갈지 벌써 네. 우리 통합에서 네. 교과서에는 있는 겁니까? 교과서에 언더암 턴만 있죠. 네네. 네, 스파 턴만 있고요. 네. 그렇지만 지금 우리 통합 루틴은 약간 바레이션 언더함턴입니까? 네, 어디로 가는지 각자 사람마다 다 다르잖아요. 다르게 할 수 있죠. 그런데 이제 보통 멋을 많이 내시는 분들을 보니까 네. 여기로 가신 다음에 네. 그 다음에 저기로 가셨다가 네. 다시 일이 싹 들어오시더라고요. 네. 네. 멋을 많이 내시는 분들을 보니까요. 예. 네. 그래서 이거는 네. 조금 네. 여기도 좋은데 저기도 좋은데 저기도 좋은데 네. 중요한 건 네네. 그 찍는 거는 아무 데로나 찍으셔도 돼요. 네. 남성이 리드하거나 여성이 가기 편한 곳으로. 네. 그런데 예. 여기만큼은 꼭 파트너를 서로 빨리 봐주면 그 다음 원하는 게 좀 편해져요. 네. 그 다음 원하는 게 사이드도 갈 수 있고 포워드 바로도 올 수 있고 예. 여기서 일이 안으로 집어넣어서 리드 하시는 분도 따라올 수가 있어요. 네. 근데 이 3를 대부분 못 맞추고 대부분 2랑 4에만 맞추시더라고요. 2, 4는 마음대로 살짝 하셔도 돼요, 사실은. 네. 근데 3에서를 남자를 잘 보시면 네. 4가 편해져요. 네. 네. 제가 원하는 거. 네, 원하는 거. 네. 우리 예진 선생님이 아까 정렬이라는 단어를 썼어요. 네, 네. 정렬을 해서 네. 그게 이제 사이사이에 이제 그 의미가 숨어 있는 게 보였습니다. 네, 네, 네. 이렇게 아이다 했을 때 사이드 쿠카라차 할 때 바로 사이드로 가지 말고 정렬해놓고 이렇게 네. 쿠카라차. 네. 잘 쓰시네. 네. 네. 그리고 언더암 턴을 했어요. 네. 정렬을 쓰리에서, 해놓고 네. 이쪽으로 보낼 건지 네. 사이드로 네. 보낼 건지 네. 네. 결정을 네. 할 수 있는 것은 네. 잘 정렬이 되고 서로 네. 교감이 되어 있는 상태. 네. 그렇습니다. 그래서 앞으로 오신다면 이건 이제 오픈힙 트위스트의 일종이 되는 거고 네. 언더암 턴 후에 옆으로 가신다면 그냥 네. 언더암 턴, 사이드 스텝, 네. 그다음에 인투 팬 뭐 이렇게 보통 얘기를 하죠. 결국은 뭐 팬 포지션으로 가기 위한 동작인 것 같습니다. 네. 네, 조금 바리에이션이죠. 그리고 사이드 쿠카라차 하고 나서요, 우리가 네. 펜싱 라인을 했는데요. 네. 두 분은 손을 이렇게 하셨어요. 네, 네, 네. 예. 요 손은 또 이렇게 하는 사람도 있고 이렇게 하는 사람도 네, 있고 네, 네. 다양할 텐데 네. 선생님은 네. 요게 좀 편안하고 아름답습니까? 아니요, 네. 제가 25년? 4년? 네. 5년 전에 배운 펜싱이 이겁니다.
아, 네. 제가. 저도 그거 배웠습니다. 네네네. 제가 그 그- 당시 펜싱을 이렇게 네. 하라고 배웠기 때문에. 그때 배운 거 지금까지 가지고 있는 거예요. 그럼요. 펜싱 라인은 예. 지금 예. 바뀌지 않아요. 네. 예. 하지만 이제 이런 손 동작은 좀 더 할 수 있죠. 이거는 학원 원장님이 어떻게 가르쳤냐에 따라서 스타일이 네. 좀 다를 수도 네, 있더라고요. 네. 그래서 이렇게도 할 수 있고, 네. 이렇게도 할 수 있고. 음. 하지만 이제 저희가 그 당시 배웠던 건 네. 얼굴을 페이스를 서로 바라보고 있는 게 아니라 네. 서로 저쪽으로 향했더라. 네. 네. 예. 그렇게 했기 때문에 약간 저희가 음. 손을 잡고 저쪽으로 갔던 것 같아요. 둘이 이렇게 하자고 좀 합을 맞췄습니까? 아니면 눈치껏 따라한 겁니까? 살짝 눈치껏 눈치껏. 아, 그리고 예진 선생님이 25년 전에 배운 거를 모르잖아요. 네네네. 그래서 네. 근데 명진 선생님 이렇게 하네 하니까 그거 네. 보고 따라했잖아요. 네. 그 여성은 남자한테 집중해서 이렇게 시선도 아이 컨택을 해주면서 그 동작도 같이 통일감 있게 네. 높이와 방향을 맞춰주는 것도 네. 굉장히 여성의 그 센스 있는 여성인 것 같아요. 남자를 아주 기분 좋게 해주는. 그게 능력이죠. 아, 능력자입니다. 그러니까 네. 뭐 네, 프로페셔널 그래서- 하고 네. 계시겠죠? 원래 파트너는 아니잖아요. 네. 원래 파트너는 저기 계시는데, 내 파트너는 늘 같이 하던 모양이 있을 건데, 지금 내 파트너가 아닌데, 마치 파트너인 것처럼 하나를 보여주는 거. 아, 이거 여성의 실력은 정말 네. 박수 쳐주고 싶습니다. 아, 네. 내가 감사합니다. 제가 감사하죠. 저 여러 선생님들하고 지금 쓰고 있습니다. 누구한테 감사하다고 인사했어요? 와. 아, 네. 네. 아, 저한테 감사하다고요. 제가 칭찬해줬습니다. 이게 뭐 자, 그럼 주제기 좀 뭔가 이상해. 컬에서부터 연결해서 한번 쭉 네. 보여주세요. 네, 예비. 선생님, 잠깐만요. 이쪽에서 시작해주세요. 이게 네. 가지니까. 자, 준비. 예비 뭐 하나 하고요. 컬. 천천히, 천천히. 아이다. 다음에 사이드 쿠카라차. 네. 펜싱 라인. 그 다음에 언더암 턴. 인투 팬. 네. 선생님 언더암 턴을 하고 선생님이 살짝 이렇게 뒤로 빠져주네요. 네. 여성이 확실히 걸어올 수 있도록. 네, 그 이유가 사실은 네. 저는 이제 이게 몸에 배어 있는데요. 네. 이게 통합을 할 때 보면 저희가 이제 90도로 이렇게 하잖아요. 네네. 근데 원래 이제 책에 이제 음. 단편적인 부분들, 쉬운 부분들을 갖다가 네. 쓴 거거든요. 네. 근데 원래 이제 제가 연습했던 거는 네. 예전부터 대각선으로 쓰신 다음에 네. 여기에서 90도를 연습을 했단 말이에요. 그리고 그대로 남자는 백워드를 가고 여성은 저쪽으로 가게 되죠. 네. 네, 저쪽으로 가서 저기에서 다시 8분의 8분의 5. 네. 그다음에 여성이 4분의 1 해서 이렇게. 그러니까 저는 네. 예, 여성의 기준보다 지금 남자 기준, 네. 남자 기준으로 그냥 백워드만 맨날 했어요. 네네. 매일. 네, 근 진짜 10몇 년 동안 계속 이것만 연습했거든요. 네. 그런데 통합을 하면 이렇게 했잖아요. 제가 그냥 이렇게 하니까 자꾸 여성들이 일이 가지는 거예요. 네네. 네, 그래서 네. 저는 이 상태여도 예. 일부러 이쪽으로 틀어주는 거죠. 네. 그러니까 반대로 자꾸 틀어주는 거예요. 저쪽으로 못 가게. 저쪽으로 예. 못 가게. 예. 그리고 원래 제가 배웠던 베이직상으로는 그냥 무조건 백워드였거든요. 네, 뭐 몸을 틀거나 뭐 이렇게 아니고 네네. 그냥 백워드, 그냥 백워드, 그냥 포워드. 네. 그러니까 통합을 할 때는 네. 어쩔 수 없이 제가 항상 네, 그냥 백워드 하면 저리 가잖아요. 그러니까 이쪽으로 틀어서 이렇게 해줍니다. 네. 거기 얘기 아니고 언더암턴 네. 다음에 얘기였거든요. 네, 그래서 그거 보여주면서 얘기해 주세요. 언더암턴도 네. 마찬가지. 여기서 그냥 백워드를 가면 이렇게 되거든요. 네네. 그럼 펜을 가면 이렇게 돼버려요. 네네. 네, 그러니까 여기서도 언더암턴. 언더암턴 후에 약간 이렇게 뒤로 빠져주고 이렇게 네. 갑니다. 네. 네. 어휴, 설명을 하니까 더 헷갈려요, 선생님. 그렇죠. 다시 하나로 통일해서 선생님, 그러니까 뭘 하라는 얘기예요? 현재 오케이. 예. 언더암턴 후에 네. 그냥 자기 혼자 뒤로 백으로 빠지면 네. 백으로 빠지면 여성을 따로 손으로 이렇게 리드를 해야 되거든요. 네네. 네, 그래서 그것보다는 몸으로 그냥 같이 가는 게 리드가 편해요. 그럼 여성이 언더암턴을 하고 네. 이렇게 베이직으로 빼지 않고
네. 이렇게 트위스트를 만들었잖아요. 네네. 힙 트위스트를. 이미 예. 포워드로 왔을 예. 때 이렇게 해서 왔을 때 제가 그냥 막 백워드만 가면 이렇게 되니까 예. 여기서 이쪽으로 뒤로 가시면서 몸과 같이 함께. 그랬군요. 네. 그 또 언더암턴 후에 너무 거리가 가까워서 네. 저쪽으로 사이드를 뽑으셨을 경우 또 약간은 그래도 이쪽으로 가주시는 게 네. 아니 저는 예. 제 스타일입니다. 네, 스타일이 여자를 지금 만들고 있는데 네. 지금 할 때마다 계속 다른 모양이 여자가 다른 모양이 되고 있거든요. 아, 두 개는 다른 거였는데. 예, 달랐어요. 네. 예. 근데 하나가 이제 이쪽으로 빠진 거하고 이쪽으로 빠진 걸 보여줬는데 네. 이쪽으로 가서 트위스트 하는 거 네. 요것도 한번 보여줬으면 좋겠어요. 예, 알겠습니다. 네. 언더암턴 하고 네, 언더암턴 후에 여기서 맞추고 이렇게 네. 자, 이제 명진우 선생님이 이렇게 여러분이 추셨으면 좋겠습니다 하는 거 하나만 추천해 주신다면 언더암턴. 이게 가장 방금 이거요? 이게 가장 유행을 하고 있는 걸로 알고 있습니다. 네. 네. 저는 제가 원하는 건 따로 없어요. 유행하는 것 네, 중에서? 여성이 언제나 예뻤으면 네. 하는 거지. 네. 자, 여기서 서로 맞추신 다음에 좀 오버하기 위해서 유행을 하는 것 같아요. 그래서 이쪽으로 좀 들어가셨다가 네. 다시 나오는 거. 이런 건 어떨까 싶어요. 여성이 네. 언더암턴을 하고 나서 그 왼발이 좀 워킹으로 나왔다가 다시 골반으로 회전을 만들어서 힙 트위스트를 해주면 어떨까? 그렇게 한번 유도해 주시면 안 될까요? 아니, 뭐 유도야 다 가능하죠. 예, 예. 이걸 원하시는군요. 네, 나 이걸 원해요. 네. 제 그러면 스타일이에요. 여기서 왼발이 워킹으로 쫙 갔다가 나갔다가 다시 들어왔다가 예. 와. 전 네. 이거 보여줬으면 했거든요. 네, 근데 아무튼 이건 저는 스타일은 아닌데 아무튼 네. 이거 요즘 아, 그래요? 많이 보이는 것 같아요. 네, 그래서 네. 좀 저도 이렇게 배운 사람은 아닌데 네. 선생님한테는 네. 그런데 많은 여성분들하고 추면 이렇게 하는 거예요. 근데 여성이 그렇게 걸어줬었을 때 네. 저하고 잘 걸리고 기분이 좋더라고요. 아, 네네. 그래서 이건 여성이 알아서 그렇게 해줘도 기분 좋은데 그러면 남자도 그렇게 하는 줄 알고 리드를 해야 될 거 아닙니까? 아, 그럼 그 그렇게. 리드법을 다시 더 알려드릴까요? 지금까지 그럼 뭐 한 거죠? 그 방법에 네. 대한 리드는 그렇죠, 하지 않았죠. 아니었죠. 네, 네. 리드는 하지 않았죠. 네, 그럼 그 다음 통편집 다시 그걸로 빼는 알려주세요. 했는데, 네. 인트 빼는 했는데. 네, 지금 여러 가지 보여주면 헷갈리니까 맞죠. 그럼 방금 그걸로 다시 그럼 선생님. 가셔가지고 어디서부터 어딘지 헷갈리신다. 다시 언더암턴부터 해서 선생님 여성이 워킹을 하고 시원하게 그리고 힙 트위스트도 보여줄 수 있는 걸 한번 네. 리드해 줘 보세요. 그냥 일반 언더암턴이 아니고 네. 조금 워킹을 할 수 있는 거. 네. 우리는 그래서 언더암턴은요 포워드웍, 여성이 포워드웍 터닝을 하고 여기서 터닝을 또 워킹. 자 이렇게 해놓으면 자 더 오라고 하는 수밖에 없잖아요. 예. 오고 또 여기서 제가 이쪽으로 리드를 하면 이렇게 네. 올 수밖에 없어요. 네네. 맞죠? 그래서 이거는 첫 번째 개념이 뭐냐면 여성이 오른발에 섰을 때 벌써 방향과 거리 조절까지 해서 리드를 하고 왼발에 섰을 때도 마찬가지 여기서 만난다고 했잖아요. 네. 여기서 보통 금방 오시거든요. 네. 그 전에 미리 빨리 리드를 해주셔야 돼요. 네. 이건 속도가 중요해요. 속도가 천천히 가만히 이렇게 들고 있죠. 여성이 알아서 다 합니다. 네, 그게 아니고 여기서 빨리 해주셔야 돼요. 왜냐하면 평상시 하던 방향이 아니기 때문에 조금이라도 네. 네, 여성이 오른발에 섰는데 조금이라도 제가 늦죠? 그럼 여성은 벌써 왼발로 갑니다. 아, 네. 그거 늦은 거 나쁜 예 보여주지 말고요. 바른 예를 좀 많이 보여주세요. 다시. 헷갈려요. 이렇게, 왜냐면 명진우 선생님은 바른 예가 아닌 걸 보여줬는데도 시청자분들이 그것도 멋있게 보일 수가 있어. 그러면 그걸 하라는 걸로 들을 수 있으니까 그런 거 말고 하나만 잘 된 오른발로 것만. 가서 빨리 새로운 방향으로 네. 이렇게 하십시오. 네. 이렇게 정리가 됐습니다. 근데 아까 시연할 네. 때는 이렇게 안 했으니까 컬부터 다시 이렇게 시연 한번 해주세요. 네. 시작. 오케이. 2, 3, 4. 2, 3, 4. 2, 3, 4. 2, 3, 4. 2, 3, 4. 네. 저는 좀 대중적인 걸 원해서요. 네.
어떤 분은 명진우 선생님의 강의를 들으니까 네. 이렇게도 해주고 저렇게도 해주고 다양한 예를 설명해 주는구나 하고 좋아하는 사람이 있어요. 네네네. 여러 가지 스타일을 보여주는구나. 근데 그 사람이 1%입니다. 나머지 99%는 어렵다, 헷갈린다. 네. 산만하다. 이렇게 될 수가 있어요. 그래서 그냥 전달해주고 싶은 한 가지를 계속 그쪽으로 일관되게 보여주는 게 보기가 좀 네. 편안할 것 같습니다. 대중들은. 1%는 실력자들이에요. 그 다양한 거를 다 보여주네? 네. 그거는 이제 선생님의 욕심인데요. 여기는 이제 선수는 보지도 않아요. 네. 그래서 1%밖에 안 본다는 겁니다. 네. 선수는 1%죠, 사실. 네. 자, 그러면 그 다음으로 넘어가서 네.